TV 라이트입니다. 오늘은 저 상자 이렇게 모으는 거 있죠? 이거 바로 상자 깡 해볼게요. 그럼 저 대형 상자부터 까도록 하겠습니다. 저가 이제는 손놀림도 안 좋고 손이 좀 느려가지고 답답하실 수가 있어요. 최대한 빨리 하도록 할게요. 저기 캐릭터 나올 건 기대하지 않습니다. 왜냐면 저 운빨이 그리 좋은 것도 아니고 지금 상자 수로는 이제 전설밖에 안 나왔는데 전설이 나오기 좀 힘들 것 같아요. 전설이 가능성 1%도 안 되거든요. 아마 그냥 골드나 PP 오는 그 정도로 일부러 생각하고 간 거예요. 어차피 안 나올 거 저 알고 있거든요. 나오면 이 정도 거의 모세의 기적 아닌가요? 여기서 나오면 안 나올 거 같네. 안 나올 것 같아요. 지금 15개가 한 10개 좀 넘게 남았는데 그래도 이거 하면 충분한 골드는 얻을 수 있습니다. 골드가 빛의 속도로 늘어나고 있죠. 사실 이때 마지막에 전설 같은 거 나와주는 게 최고의 시나리오긴 한데 그건 말이 안 되니까 좋네. 일단 골드 몇 개 모았죠? 2,000개 생각보다 적게 모았네요. 2,700개 정도 모은 것 같네요. 자, 그럼 이제 제가 좋아하는 레벨업 타임 가져보도록 하겠습니다. 일단 먼저 발리가 괜찮으니까 발리 업그레이드 시켜주고 저 모래기는 안 해줄 거예요. 저 프랭크는 절대 안 해주는데 이유가 저는 개인적으로 프랭크가 프렉이라 생각합니다. 프렉이 뭐지? NG 장면입니다. 방금 전에. 네, 여러분들 그럼 다음 시간에 계속해서 플레이를 보여드릴게요. 그럼 재밌게 짧지만 재밌게 보셨다면 구독과 좋아요 부탁드립니다.